สากิจ สวัสดีพี่น้อง ครับ มื้อนี้ก็มาอยู่กับไอ้หนุ่มก่อสร้าง ที่ข่าวว่าคนจีนเขาอพยพคนเรือนเขากลับบ้านแม่นอยู่บ่ ก็มีอยู่หลอมแหลมครับ คนจีนนี่เฮ็ดงานคือเก่าอยู่เนาะ ทำงานก็เห็นอยู่ เขาทำงานคือเก่า ครับ เฮ็ดงานนำโตอยู่บ่ บ่ครับ อยู่ไซต์งานเดียวกันบ่ บ่ครับ แต่ว่าเขาก็เฮ็ดงานอยู่ ก็เห็นครับ เขาบ่ได้กลับ บ่ นี่ครับ เขาบ่ได้กลับเด้อครับ อยู่เทลอาวิฟก็ยังมีนะครับ มี เพื่อนทำอยู่นั่น มีหลาย ครับ ทางพุ้นเนาะ เดี๋ยวไผได้เฮ็ดงาน ก็ข่าวบางทีก็เขายังไม่กองก็แค่ข่าวเฉยๆ เขากองเขายังไม่เอาไปหมดหรอก เพราะว่ามันบินไม่ได้ช่วงเนี้ย นี่ จึกกันคือเอา นี่ล่ะ เขาว่าคนจีนเอาเปรียบคนไทยคักขนาดนี้เขาว่า สุดยอดแล้ว ผ่านจีนได้นี่อยู่ได้เลย อิสราเอลนะ ผ่านจีนนี่อยู่เลย มันเอาเปรียบคนไทยอย่างเนาะ มันได้ค่าแรงสูง มันนึกว่าเราได้ค่าแรงเท่ามัน เออ บ้านเขามามีบริษัทเดียวที่เขาส่ง เสื้อตัวเดียวกันหมด บ่ ของเขาหลายบริษัท หลายบริษัท อันนี้ ว่าแล้วก็รู้ๆกัน ชั่วโมงละ 39 เช็ค นี่ละ ครับ อยู่ปีกว่าแล้ว อีกกลับบ้านแล้ว สิกลับบ้านแล้ว ไปหาลูกหาเมีย หาเอาเมีย พักร้อน พักร้อนบ่ เออ นี่ครับ พักร้อนพักหนาวกันแล้วไหม เดี๋ยวไอ้หนุ่มบ้านเดี่ยม โคราช อำเภอบ้านเดี่ยมบ่ ครับ โคราชบ้านเองครับ ครับ จึกคือเก่า